హాయ్ అండి, వెల్కమ్ టు శ్రీ గాయత్రి పూజ స్టోర్స్, కుకట్పల్లి, హైదరాబాద్. ఇవాళ ఆర్టికల్ వచ్చేసి డెకరేటివ్ గార్లెండ్స్ అండి. సో మనం ఏంటంటే రెగ్యులర్ ఓరన్స్ కానీ లేకపోతే చిన్న చిన్న హ్యాంగింగ్స్ కానీ లేదా లాంగ్ గార్లెండ్స్ అలాంటివి చూపిస్తాము. సో మన దగ్గరకు వచ్చిన వాళ్ళందరూ కస్టమర్స్ ఏం అడుగుతారంటే ఫొటోస్ వేసుకునే దండలు అడుగుతారండి. సో స్పెషల్గా వాళ్ళ కోసం అని చెప్పి మేము ఫోటో గార్లెండ్స్ అనేది చేపించాము. మీరు చూడొచ్చు, మనకి ప్రెసెంట్ వచ్చేసి రెడ్, ఎల్లో, గ్రీన్ కాంబినేషన్స్లో వచ్చాయి. చూడొచ్చు, మనకి ఇది వచ్చేసి చాలా దగ్గరగా ఉంటుంది. క్లాత్ కూడా చాలా బాగుంటుందండి, లైక్ రియల్ గార్లెండ్ లుక్ వస్తుంది. సో మనం ఇంట్లో ఉన్న ఫొటోస్కి కానీ లేకపోతే ఏదన్నా దేవుడి ఫ్రేమ్స్కి కానీ మనం ఇలా గార్లెండ్స్లో వేసుకోవచ్చు. సో ప్రెసెంట్ అయితే మన దగ్గర ఈ సైజెస్ అవైలబుల్ ఉన్నాయండి. సో మనం ఇలా ఏదన్నా ఇంట్లో ఉన్న ఫొటోస్కి వేస్తుంటే చాలా న్యాచురల్ లుక్ వస్తుంది. సో మనం దీంట్లో ఏ సైజులో అయినా కస్టమైజ్ చేస్తామండి, అండ్ ఏ కలర్ కాంబినేషన్లో కావాలన్నా చేస్తాము. సో మన దగ్గర ఉన్న ఫోటో బట్టి మీరు ఏదైనా కలర్ చూస్ చేసుకొని మాకు చెప్పిన ఆ సైజ్ లేదా ఈ పర్టికులర్ మోడల్లో మాకు వేరేలా కావాలి అన్నా సరే మేము తయారు చేస్తాము. సో ఇలాంటి ఐటమ్ మీకు ఎవరికైనా కావాలంటే కింద డిస్క్రిప్షన్లో ఇచ్చిన నెంబర్కి కాలర్ మెసేజ్ చేయండి. వరల్డ్ వైడ్ షిప్పింగ్ కూడా అవైలబుల్. థ్యాంక్ యూ.